వెల్కమ్ టు సిల్వెన్ లాస్ మ్యాజిక్ వరల్డ్. ఈరోజు మనం చేసుకుంటున్నాము నాటుకోడి కూర కట్టెల పొయ్యి మీద. ముందుగా నాటుకోడి బాగా ముక్కలుగా కట్ చేసుకొని శుభ్రం చేసుకొని ఇలా ఓ ప్లేట్లో తీసుకున్నాము గిన్నెలో. ఆ తర్వాత వేడి వేడి పొయ్యి మీద మంచిగా సట్టి పెట్టుకొని ఆ సట్టి కాగేంత వరకు ఉంచుకొని ఆ తర్వాత నూనె పోయాలి. మా అమ్మ ఉల్లిగడ్డలు కోస్తుంది, అప్పటికప్పటికే కోసి వేస్తుంది మా అమ్మ. నూనె పోసింది సట్టిలో వేడిగా. చూసారా ఎంత వేడిగా అయిందో. ఆ తర్వాత ఉల్లిగడ్డలు వేసుకుంది మా అమ్మ, కట్ చేసుకున్న ఉల్లిగడ్డలు. నాటుకోడి అనేది కట్టెల పొయ్యి మీద కాల్చి చేసుకుంటేనే చాలా బాగుంటుందండి, గ్యాస్ పొయ్యి మీద కన్నా. ఆ తర్వాత మా అమ్మ తిప్పుతూ ఉంది ఉల్లిగడ్డల్ని. ఎంతైనా అమ్మ చేతి వంటేనండి. మనం ఎంత చేసినా అమ్మ చేతి వంట కిందకి రాదు. మళ్ళీ అది కట్టెల పొయ్యి మీద. ఆ తర్వాత సరిపోను పసుపు వేసుకోండి. అల్లం పేస్ట్ వేసుకోండి. మా అమ్మ మంచిగా అప్పటికప్పటికి రోట్లో దంచేసి వేసిందండి. అప్పటికప్పటికి దంచేసుకున్నదే చాలా టేస్టీగా ఉంటుంది. మిక్సీలో రుబ్బుకొని ఫ్రిడ్జ్లో పెట్టుకొని చాలా రోజులు యూజ్ చేసేదానికన్నా మంచిగా రోట్లో అప్పటికప్పుడు దంచి పెట్టుకొని వేసుకున్నవి చాలా టేస్ట్ ఉంటాయి. మీరు ఒకసారి ట్రై చేయండి. తెలియని వాళ్ళైతే అందరికీ తెలుసు ఈ విషయం. ఆ తర్వాత ముందుగా కడిగి పెట్టుకున్న నాటుకోడి ముక్కల్ని వేసుకుంటున్నాము. ఇది వచ్చేసి నాటుకోడి గుడ్ల కోడి అండి. అదే మీకు ముందు చూపించానా, అది గుడ్ల కోసమే మీకు ఆ మాంసం చూపెట్టాను, గుడ్లు ఎలా ఉన్నాయో అని. చూసారా, గుడ్లు కనిపిస్తున్నాయా మీకు చిన్న చిన్నవి? పెద్దవి కూడా వేసిందండి మా అమ్మ, ఎల్లో కలర్వి. కనిపించాయా మీకు? ఎల్లోనా, థిక్ ఆరెంజా? ఏదో కమెంట్ బాక్స్లో చెప్పండి. గుడ్లు కొంతమంది లాస్ట్ వేసుకుంటారు, కానీ మా అమ్మ ఇప్పుడే వేసుకుంది. ఎందుకంటే నీచు వాసన వస్తుంది అని ఇప్పుడే వేసుకున్నా అని మా అమ్మ అన్నది నాతో. ఆ తర్వాత మళ్ళీ కొంచెం అల్లం పేస్ట్ వేసుకుందండి మా అమ్మ. ఇప్పుడు ఫస్ట్ ఆనియన్స్లో వేసుకుంటుంది, ఆ తర్వాత కొంచెం టేస్ట్ కోసమని కొంచెం ఉంచుకొని ఆ తర్వాత మళ్ళీ చికెన్ వేసిన తర్వాత వేస్తుంది. ఇంకా బాగా కలుపుకోండి మంచిగా. అల్లం పేస్ట్ అదంతా ముక్కలు వేసుకున్న తర్వాత బాగా కట్టెల పొయ్యి కదండి, అందుకే మీకు కట్టెల పొయ్యి చూపిస్తున్నా. మా అమ్మ అయితే మంట కూడా చూపియాలా వాళ్ళకి అని అంటుంది. మరి చూపియాలి కదమ్మా, మనం కట్టెల పొయ్యి మీద చేస్తున్నాం కదా అని అన్నా. మా అమ్మ ఎప్పుడు నాటుకోడి కూర వండినా ఖచ్చితంగా పొయ్యి మీదే చేస్తుందండి. పొయ్యి మీద అయితే బాగా టేస్ట్ ఉంటుందని. అప్పుడప్పుడు మామూలు కూరలు కూడా పొయ్యి మీదే చేస్తుంది, గ్యాస్ పొయ్యి మీద కన్నా. పల్లెటూర్లలో ఎక్కువ కట్టెల పొయ్యిలు ఖచ్చితంగా ఉంటాయండి, ఎందుకంటే వేడి నీళ్ళు కాగబెట్టుకోవడానికి. సిటీలో లాగా గ్రీజర్లో ఏమి ఉండవు కదా, అందుకే ఇక్కడ కట్టెల పొయ్యి మీదే నీళ్ళు బాగా కాగబెట్టుకుంటారు చలికాలంలో వానాకాలంలో. ఆ తర్వాత కొంచెం ఉప్పు వేసుకుంది, సరిపోను ఉప్పు.
ఇంకా మూత పెట్టుకొని ఉడికించుకుంది. మీకు నాటుకోడి కూర అంటే ఇష్టమా, లేకపోతే మామూలు బాయిలర్ కోడి కూర అంటే ఇష్టమా? మంచిగా బాగా జలుబు చేసినప్పుడు నాటుకోడి పులుసు పెట్టుకొని తింటే ఒక్క నిమిషంలో జలుబు మాయమైపోతుందండి. ఆ తర్వాత కారం వేసుకుందండి మా అమ్మ. ఆల్రెడీ అది అగ్నికారం అయినా 3 స్పూన్లు వేసింది. మంచిగా కారం వేసింది. తెలంగాణ వాళ్ళు అంటే ఆ మాత్రం కారం ఉండాలిలేండి. ఆ తర్వాత ముందుగా నానబెట్టుకున్న కొంచెం చింతపండు రసం కూడా పోసుకుందండి. నాటుకోడి కూర అంటే ఖచ్చితంగా చింతపండు పులుసు ఉండాలండి. నాటుకోడి అంటేనే చింతపండు పులుసు ఖచ్చితం. ఎక్కువ ఫ్రై కంటే ఎవరైనా సరే నాకు తెలిసిన వాళ్ళందరూ నాటుకోడి పులుసే పెట్టుకుంటారండి ఫ్రై కన్నా. ఆ టేస్టే వేరు. మీరు ఇలా చేసుకొని ట్రై చేసి ఎలా ఉందో చెప్పండి. ఇంకా మూత పెట్టుకొని ఉడికించుకుంటుందండి మా అమ్మ. చూసారా ఎలా ఉందో, కలుపుకుంటుంది. మంచిగా కారం కారంగా భలే ఉందండి. ఆ తర్వాత మంచిగా ముందుగానే ఫ్రై చేసుకున్నాం ధనియాల పొడి అప్పటికప్పటికి నూరి వేసుకొని నూరుకుంటుందండి మా అమ్మ. ఆ ధనియాల్లోకి కొన్ని 3-4 ఎల్లిపాయలు వేసుకుంటుందండి టేస్ట్ కోసం. ముందుగానే నూరు పెట్టవే అంటే, నేను ముందుగానే నూరు పెట్టను, నేను అప్పటికప్పటికి నూరే వేసుకుంటా. అప్పుడైతేనే మంచిగా హాట్నెస్ అనేది ఉంటుంది, దాని ఫ్లేవర్ అనేది ఉంటుంది. లేకపోతే ముందుగానే నూరు పెట్టుకొని ఉంటే ఆ ఫ్లేవర్ పోతుంది అని అన్నదండి. సరేలే అన్న నేను. ఇంకా నేనేం మాట్లాడతా మా అమ్మ చేసే వంటకి. చూసారా ఎంత లాస్ట్కి మంచిగా ఉడికే టైంలో అప్పటికప్పటికి నూరి లాస్ట్ కూర అయిపోయే ముందు వేసుకుందండి. 5 మినిట్స్ ముందు, కూర అయిపోయే 5 మినిట్స్ ముందు మసాలా అనేది. ఆ తర్వాత నాటుకోడి కూర మంచిగా వేడి వేడి నాటుకోడి కూర అయిపోయిందండి. మీరు ట్రై చేసి ఎలా ఉందో చెప్పండి. అలాగే నా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. మీకు ఇలాంటి మోర్ ఇంట్రెస్టింగ్ వీడియోస్ ఏమైనా కావాలంటే నాకు చెప్పండి, ఖచ్చితంగా మీకు చేసి చూపిస్తాను. అలాగే తప్పకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. చూసారా, మీకోసమే కోడిగుడ్డు చూపిస్తున్నానండి. ఆ కోడిగుడ్డు ఎలా ఉడికిందో అని, ఎలా ఉందో అని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి.